Picture identification. What is this picture? ఈ ఇల్లు, ఆ ఆవు, ఓ ఒంటె. What is this? Okay, nest. What is this? ఓ ఒంటె. Very good. Nest. ఏ ఎలుక. Okay, say అంకెలు. Oral, say oral. అంకెలు 11 11, 12, 13, 14, 15, 16, 18, 19, 20. ఓకే. అమ్మకు జేజే. అమ్మకు జేజే, నాన్నకు జేజే, బంగారు భారత భూమికి జేజే. చదువులు నేర్పించే రైతుకు జేజే. చదువులు నేర్పే గురువుకు జేజే. చదువులు నేర్పే గురువుకు జేజే. అన్నం పెట్టే రైతుకు జేజే. ఓకే. చిట్టి చిలకమ్మ. చిట్టి చిలకమ్మ, అమ్మ పుట్టిందా, తోటకెళ్ళావా, పండు తెచ్చావా, గూట్లో పెట్టావా, గుడుక్కు మింగావా. ఓకే, గుడ్. నెక్స్ట్, ఆటలంటే మాకు ఇష్టం. ఆటలంటే మాకిష్టం, పాటలంటే మాకిష్టం. ఆటల కన్నా పాటల కన్నా అల్లరి పనులే మాకిష్టం. కొత్త దుస్తులు మాకిష్టం, పౌడర్ తిలకం మాకిష్టం. దుస్తుల కన్నా పౌడరు కన్నా మట్టిలో ఆటలు మాకిష్టం. వెన్నెలంటే మాకిష్టం, వానలంటే మాకిష్టం. వెన్నెల కన్నా వానల కన్నా అమ్మ ముద్దులే మాకిష్టం. గుడ్, వెరీ గుడ్.